네, 여러분 안녕하세요. 펜다입니다. 자, 오늘은 테라리아 생존 뭐라 해야 되지? 테라리아 1탄을 할게요. 자, 템들을 다 모아놨는데 저한테는 이게 제일 좋은 것 같아요. (58) 좋네. 아! 다시 들어가야 될 것 같아요. 튕겨가지고. 네, 들어갔고. 제가 여기다 집을 만들었었는데 안 오네요. 그리고 여기는 제가 지구 끝, 그냥 테라리아 윗부분의 끝. 네, 여기가 끝이에요. 그래서 저 따라다니는 쟤는 이 칠면조는 제 펫입니다. 좋죠? 날개. 이렇게 말했는데 지금 시간은 테라리아 세계에선 7시입니다. 지금은 어디가 있는지 여기 없네? 계속 일단 혹시 모르니까 계속 가봅시다. 제가 죽으면 가봤죠. 그렇습니다. 상자다. 안 낄래. 간호사가 죽었. 아씨, 저 불러오면 힘든데. 기다려야 돼가지고. 수류탄? 방금 근데 그 벌레는 뭐지? 간호사가 붙였겠다. 자, 이제 지켜주러 그 주민을 지켜주러 가야죠. 슈. 슈. 나왔어요. 여기가 아니고 여기네. 여기 상자에 많이 들어있어요. 약품 같은 게.
마주치는 끔찍한 놈입니다. 내가 보는 건데 부두교 인형을 없어졌어. 뭐지? 금고. 얜 금고입니다. 전기톱. 그냥 톱. 전기톱이네. 아부터 쟤네 보러 가야지. 얘 지금 저기 밖에 서 있었죠 아까? 여기 있네. 얜 상의는 아직도 있고 간호사 다시 돌아왔죠. 여기는 왜 안 오는지 모르겠는데 아시는 분 있으면 댓글로 남겨주세요. 정신없다 치면 줘. 좋아. 여기 용암이 있구나. 나 치료해줘. 예, 총기상인. 말하자마자 들어왔군요. 총기상인 너 거기 아니야. 일단 말을 걸어보겠습니다. 미니샤크. 이 총 다 있는 총이죠. 근데 이거는 어디다 쓰는지 모르겠어요. 이 지옥에서 얻은 건데 현재 시간 2시 28분. 오, 중력. 간호사 쟤 왜 이렇게 자기만 말을 못해? 여보세요, 살아나. 왜 주인? 네. 그럼 테라리아 생존기 1탄 마치겠습니다.